코로나 다 나았다고 생각했는데 기침과 가래가 계속된다면? 폐의 섬유화를 의심해볼 필요가 있어요. 폐가 점점 딱딱하게 굳어지는 질환인 폐섬유화. 조사에 따르면 코로나19 후유증 중 호흡에 문제를 느끼는 경우가 24%였고 5%는 폐섬유화를 겪는 것으로 알려졌습니다. 증상이 심해지는 경우 호흡부전으로 사망에 이를 수도 있다고 합니다. 실제로 폐섬유화 진단 후 5년 이상 생존할 확률은 겨우 40% 미만. 폐섬유화의 가장 흔한 증상은 지속적인 기침, 호흡곤란, 가래 등이 있습니다. 일반 폐렴과 구분이 어려워 혈액검사 등 각종 검사를 통해 조기 진단하는 것이 중요하답니다. 검사의 일종인 KL6 검사의 경우 폐섬유화 환자의 수치가 유의미하게 높은 경향을 띠어 질환 유무를 구별하기 위해 이용될 수 있습니다.